ជាតើ9រោគចំណុចខុសហើយនឹងត្រូវបាទឥឡូវនេះគឺយើងឃើញថាបងប្អូនសមាជិកបាទជាពិសេសគឺសមាជិកដែលចរាចរក្រុងនិងខេត្តបាទរួមមានកងកម្លាំងរាជអាវុធហត្ថខេត្តផងដែរមិញមិញគឺបានចូលរួមបាទនៅឯណាប្រុសស្អាតគឺនៅផ្លូវចុះកាយព្រឹកប្រិមិត្តបាទពលយឺនខាងកាយព្រឹកអានេះគេហៅថាភូមិពហូតពហូតអូមបិលបាទសង្កាត់អូមបិលក្រុងសេរីវងខេត្តបន្ទាយមានជ័យយើងបាទក្មេងៗឥឡូវបើកលឿនណាស់បាទសូមលោកគ្រូអ្នកគ្រូមេត្តាជួយដាស់តឿនក្រើនរំលឹកផងបាទអរគុណបាទកំពូលរួងចិត្តបាទបងប្រុសកំពូលរួងចិត្តនេះកំពងឡាននេះណាបងបងណាណាមកសាងឡានចឹងមកសាងឡានទៅក្នុងទៅសាងឡានមកសាងឡានទៅសិនបាទចឹងទេណាបាទមិនថាថាសសាលាក៏ដោយមិនថាលោកគ្រូអ្នកគ្រូក៏ដោយមិនថាបងប្អូនទេអ្នកណាក៏ដោយប្រិមិត្តបាទសូមមេត្តាមានការប្រុងប្រយ័ត្នឲ្យបានខ្ពស់មកចំពោះនឹងការធ្វើដំណើរបាទយើងឃើញថាស្ទើរតែរៀងរាល់ថ្ងៃតែម្ដងដល់ប្រិមិត្តបាទជួនកាលអាយើងប្រយ័ត្នហើយនោះគេមកក៏មានបាទជួនកាលអាគេបាទយើងលឿនទៅបុកគេក៏មានបាទបើនិយាយចំគឺមានគ្រប់ឯកសណ្ឋានមកគ្រប់សណ្ឋានមកគ្រប់និយាយថាគ្រប់បាទគ្រប់រូបភាពតែម្ដងដល់ប្រិមិត្តបាទអ៊ីសាម៉ៃអ៊ីសម៉ៃអីអូបាទសេចលឿនមែនបាទគឺមុននេះបន្តិចគឺមានគ្រោះថ្នាក់ចរាចរណ៍មួយបានកើតឡើងរវាងឡាននេះបាទរវាងឡានតូរីសបាទភ្នំពេញ AM 26 23នេះជាមួយនឹងប៉ះម៉ូតូជាមួយវ៉េវម៉ូតូវ៉េវបាទដល់ពាក្យស្លាកលេខខមោហើយយើងក៏ដឹងថាអ្នកណាខកអ្នកណាត្រូវទេប្រិមិត្តបើតាមពាក្យសម្ដីរបស់ម្ចាស់ឡានគឺថាឡានក៏រៀបបត់ហើយបាទម៉ូតូនិងឡានគឺស្របទៅគ្នាប៉ុន្តែម៉ូតូក៏លឿនអានេះបើតាមពាក្យសម្ដីរបស់គាត់ហ្នឹងណាបាទប្រិមិត្តបាទយ៉ាងណាយ៉ាងណានេះគឺជាទូរនទីរបស់បងប្អូនសមាជិកបាទជំនាញបាទខាងចរាចរណ៍ដែលលោកមានជំនាញនិងមានបទពិសោធន៍ធ្វើការទាំងអស់នេះបាទអ្នកស្គាល់ក្មេងនឹងអត់បងអធិស្ឋានក្មេងមិញយើងស្គាល់ឈ្មោះគាត់ទេបងអត់ទៅមកស្គាល់ឈ្មោះគាត់ទេអីអត់ទៅនឹងអតញ្ញាគាត់នៅភូមិណាទេបងណាបាទបាទអរគុណបាទអរប្រិមិត្តសូមអធិស្ឋានផងព្រោះដោយសារតែបាទដូចជាអ្នកភូមិអូមអំបិលតែទេណាប្រិមិត្តតែយើងអត់ទៅបានស្គាល់ឈ្មោះទេដោយសារតែគាត់នឹងគឺរបួសធ្ងន់បាត់បង់ស្មារតីតែម្ដងណាប្រិមិត្តបាទជាងគេអធិស្ឋានដល់ប្រិមិត្តអឺមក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 ដល់មួយ30មុននេះបែរមកម៉ោងមកដល់មួយ30មុននេះមកម៉ោងមកទេបាទមកមកដល់មុនដល់គាត់នេះដល់មកមកដល់ទីទួយហ្នឹងនេះមកដល់ដល់ទីដល់កន្លះហើយដល់ជាងមកមកដល់ហូបដៃទៅមកដល់ដល់ខ្សែជិនបានដៃបើនោះអាដល់មកដល់30បាទវាស្នាបាក់ហាយបងបាក់ហាយណាបាទបាទគ្មេឡោជិះម៉ូតូលឿនណាស់បាទហ្នឹងហើយបាទប្រិមិត្តអញ្ចឹងតែមានតែយើងទាំងអស់គ្នាទេបាទចូលរួមបាទប្រុងប្រយ័ត្នទាំងអស់គ្នាបាទខ្ញុំក៏សង្កេតឃើញថាយើងជិះគ្មេឡោជិះលឿនមែនបាទជិះលឿនណាស់បាទហើយជាពិសេសនៅពេលដែលបានត្រូវគេថាជាតិសូរ៉ាមរយៈនោះគឺដឹងថាបើកមកសាហាវលឿន100បាទអញ្ចឹងទេបាទយើងប្រយ័ត្នទាំងអស់គ្នាបាទបាទសូមមេត្តាមានការប្រុងប្រយ័ត្នទាំងអស់គ្នាប្រិមិត្តបាទទាំងការធ្វើដំណើរដល់ការបើកបងម៉ូតូក៏ដោយបើកបងឡានក៏ដោយប្រិមិត្តបាទគឺប្រយ័ត្នប្រយែងជួយកាពេលខ្លះយើងបើកឡានយឺតៗដល់នឹងវិញប្រយ័ត្នហ្នឹងក៏វាមកជុលយើងក៏មានដែរបាទពេលខ្លះយើងអាយ៉ែយើងអីទៅជិះទុករមោះដែរអត់យល់មកបាទអត់យល់ពីអ្នកជិះបាទអត់យល់ពីអ្នកជិះបាទមិនកំហុសទៅលើអ្នកណាម្នាក់ទេបាទប្រហែលក៏ជិះលឿនហើយបាទចាប់ហ្វ្រាំងមិនទាន់បាទបាទកែតុនបាទម្ចាស់ម៉ូតូរបួសធ្ងន់អត់ទេណាបាទពូបាទរបួសធ្ងន់ណាប្រិមិត្តគឺរបួសធ្ងន់មែនទែនគឺឥឡូវនេះគឺត្រូវបានយកទៅសង្គ្រោះនៅ MT8 ដោយប្រើឡានកងកម្លាំងកងរាជអាវុធហត្ថខេតណាប្រិមិត្តបាទឥឡូវនេះគឺឡានគ្រែដឹកទំនិញលក់បាទហើយគ្រែបត់ចូលទីហើយមិញមិញនោះគឺក៏បត់ចូលក្នុងបន្ទប់ជួលរបស់គាត់ណាប្រិមិត្ត
บ่าคือก็เรียบบอดโจลแต่ให้ถึงแต่ยังอัดเดินทางอย่างไม่อิมาติหรือจำมือสมบัติเกิดลูกเช็คมือกล้ามร่าท่านเดินหน้าข้อเดินหน้าเขาบ่าจนในจนรูปรุกคือตราบานโยเตสุกรุนอมกีไปไทยบ่านี่เรียนบัดนี่มาโตเนี่ยติดตำรองนั่นเรียนบัดนี่บ่านี่หาสบายคลายจะตุกว่ามันนั่งจะบักลื่นเบียดนาเตะบ่าเกิดเมียนเปี้ยมูกให้นั่นน้ำมูกนั่นบ่าด่าเราก็ปิดกดเลยนะบ่าบ่าก็มาแล้วก็ปิดบ่านี่มาโตนะเรียนบัดนี่คือมาโตบ่าตุ้มเมตามีการประมุขยัดบ่าจีบเซ่เอาปุ่งมาได้ดำเนินโกนบ่าจีบเซ่เอาปุ่งมาได้ดำเนินโกนนะเปรมต์บ่าดำเนินโกนมาดำเนินโกนปลอกโกนใส่บ่าตุ้มเมตามีการประมุขยัดบ่าช่วยแนนอมพ่อบ่าจีบเซ่เราบอลโจนชันเจนนี่บ่าคือตุ้มเมตาแนนอมโกนบ่าออฟเฟ่มุสวัตพีบบ่าจีบเซ่คือเฟ่มุสวัตพีบบ่าให้มาสมวังกมบักบ บ่าหน่อยหน้าบ้องบ่าอาก้าเยอะบ้องสปีนมันบ่าบ่าคือแนวทางครอมเพริมดยิงจ่อตรองจุดน้อยจากเปล่าบ่ฮุดเปล่านั่งไงบ่ฮุดนั่งไงเปล่ากายประกันเพริมดมาโพยอยู่ในทางกายเป็นช่องมครอมมารวมโลกให้จะปีบตัวบ่าคือบอดสนามหมอบอดสนามหมอคือยังเคยอย่างนั้นเปล่าไปตองนั้นบ่าคือกรุธาจราจรเพียงมาโตเวลบ่ามาโรยมาไปตามไอบ้านนี้เดี๋ยวมีสระเลนเนี่ยแคมระปุ่มมันมาบ้านโซนผมเปิลมวยเจ็ดผมเปิลก้าผมบุญบ้านใบติดขังมุกแต่ไม่ร้องนะเพื่อนมันบ้านฉันนั่นไอ้มาจ้างแล้วก็โป๊กบ้านมุกคอมบ้านโป๊กไปรอยชีมเพื่อนมันเฮ้ยอันนี้กดเปียกมูฟองนะเพื่อนมันบ้านอันนี้กดเปียกมูบ้านฉันนั่นจะกดอัดเปียกมูวิ่งคือจับแต่ไม่ร้องนะเพื่อนมันบ้านมาโตอัดบอลตีบ้านปูแอลดันเต้บ่าบกหน่อยหน้าบองซานเกาะไว้เนี่ยปดบ่าคือบกหน่อยครอมาเปล่ากายเปรึกพออยู่ในทางกายเปรึกก็เปรมอันนี้ตรงอย่างน้อยภูมิโอมภูมิบุหุตบ่าบุหุตโอมเบิร์บ่าสังกัดโอมเบิร์ตรงใครทุกคนเตรียมใจบ่าเจ็บเตะสมมิตรามิตรพระมุญญาบังปูนะเปรมนะบ่าสมชุนโปบ่าขนมการบนจุดสามทำไมจันนี่คือสมมองโอนเฟอร์ดำเนินบานสกสานบ่าสมสบายทุกสุขภาพครบครบบ้านนี้ชิมวยหนึ่งลานนี้จะร้องครับเพื่อนมิตรบ้านสมช่วยเชียร์มวยเพื่อนมิตรคือบกนี่เลยนะเพื่อนมิตรมาเฮงสมารีบ้านกระไรออดปูบ้านนั่งไงปอนจนโครงนั่นคือสันหลบจะร้องนะบ้านเชียร์เป็นครูจะร้องเพื่อนมิตรบ้านนี่บ้านนี่บ้านพนมเป็นซีเอ็มบ้านมาไปแบบมวยมาไปใบเพื่อนมิตรบ่านี่บอกเจ้านะไม่เคยมีสลาสนามจริงโอ้นี่มาเปรมนี่บ่านี่สนามนี่เปรมนะบ่าได้กระจอกมาอยู่เฮียงรอยบ่าอัดเรื่องแต่ยังไม่ยังมาเนี่ยนะเปรมบ่าโอรมินบัตทอมคือไปนี่คือชนรงครัวคือตราบานข้างกำลังสมัครเกตบ่าจิมเซ่คือจะรายต่อแค่หนึ่งกล้องมาสหกากนี้บ่าชิมวยหนึ่งกองกำลังกองเรียบวัฒน์แค่บ่าคือกระปงแต่เรียบช่อมบ่าโยกจุดนกครัวเต่าสังครัวบอลตัวสั้นนะเปรมิดบ่าคือบกนี่ยังสาหาวทำน้องนะเปรมิดบ่าบ่าทำไม่เลือกดาราหนาบอสาตุมามาดิเลือกดาราเนี่ยานะดาราเนี่ยน้อยมาช่วยเลือกได้ไหมบ้านนี่บ้านชานมาช่วยได้ช่วยสั้นเนาะบ่าเรานี่คือเราดักสุดโต่งชิมูนึงลานบองบองกองยังกองเรียบบุษฟ้าตึ้งโอ้ยจำมูจิ้งมองนั่นน่ะมาช่วยดิมาดาลานมองไปเอ็มเลยเฮ้ยนี่ดักมุกินมาเนี่ยดักตัวนึงสองวันนี่จ้ะเดิมพัดเนี่ยดักตัวมองดักมึงมา
บาคือโอนประบาอัดจนดังอัตญาณนั่นนะอัดจนสกอร์นั่นนะไปไปไปมาเสียสายพ่องเพลินโยบาเห็นจับจอมเดียร์สามยิ้มเชียมนะเพลินคือสุนทรภัณฑ์ให้นะเพลินมาคือฝักมุนโคกมาเหมือนเดิมนะเพลินมาโตคือมาโตเววันฟ้านี่สมรรถนะเพลินนี่มาโตนี่มาโตคือเพี้ยเพี้ยคลาเลยแคมระคุ้มบัตรนักเพลินนี่นี่มาโตนะเพลินนี่บ้ามาโตนี่นะปริมิตบ้าก็เดินประสาทใส่มากบ้านนาปูขึ้นเราพอมาอันนี้คู่ไปได้ไหมภูมิบัลก็เนี่ยภูมิบุหุตบ้าภูมิบุหุตบ้าอมบัลละปริมิตคือครอมาคลายประกะครอมาพอยืนทางคลายประกะปริมิตเอาแล้วนี่คือเราให้ประมาณคือได้โยตุสุครสันมาคือโรเวียงโมโต้ชุมวิ่งลานลานทัวริสมาเปียกลาเลกนองเป่งเอ็มหกปีมาหกปีมาไปผมมวยมาไปผมมวยมาไปไปประมาณคือพกทุนเหมือนเต้นนะประมาณคือโป๊กอันนี้ก็เมียนมูเปียห้องตอนมูปืนดังไม่ใช่ประมาณบ้องอะสก็ตะยานก็เด้งก็เด็กเนี่ยคนเสื้อสลาอ๋อคนเสื้อสลานี่มาได้ยังวิ่งอ๋อลูกเย่บ่าเสื้อสลาบ่าประเมิดไอ้เรานี่คือลานระบบหอกองเรียบวัดหัดแขนเต็มใจโลกบานตัดโตสังครูหายบ่าคือโยต้องมาทีเป็ดสั้นบ่าคือมาโตเสื้อสลานะประเมิดนี่ไปติดตีอ๋อสำรองนะประเมิดนี่ไปมาดังจะปกยังไม่กระตือเลยยังไม่ยังดังเลยนะประเมิดมีนาเคยเหตุการณ์นี้ได้ของลานหน่วยลานเตรียมเอาฟรอกเนี่ยจำเบอร์กล้องมาราที่นี่จำเบอร์ไม่ใช่กันหรอบ่าโมสรอกเรียนนะเบอร์คืออ่อนตึงอย่างไรจะเป็นนักบ่าการเตะของสะอาดกีเอ็กมาคือเรื่องโตเวลนี่นะเป็นนักไปปักเนี่ยอยู่มวยหนึ่งอ่ะปกเนี่ยอยู่มวยหนึ่งอ่ะลานทัวริสบ่าคือปกเนี่ยก็ตามสมัยบ่าวบางคนยืมกับแม่ช้างมาโต้สอบตึกเฮเตให้ระบายบันคือบกเนื้อสาหาวได้แบบปริมัดบ่าเนี่ยติดอ้อลี่มาโต้เนี่ยบ่าคือมาโต้สัตว์ล้านได้ปริมัดบ่าเจ๊เต้ส้มไปตามมีการปรองมีการรังคู่มาจะพูดในการเฝ้าดำนาบ่าชีพแท้คือเราโจชามเช่นนี้บ่าขนมกาบนโจชามเช่นนี้ยังเคยทาตามบ่าก็ไล่ดีมวยมวยบางคนยืมมีการจุกเลี้ยงก็โดยจะจุกจมมิดเพะก็ประหารใจมีหนึ่งตักมาคลักกันแต่สมิตามีการประมุขยักษ์ประบาลควบเรียบร้อยมาคือประมุขยักษ์ประบาลควบมาชีวิตในการกรุสนาการล้างโดยเหยียดให้นักเรียบร้อยมาที่ให้คือจิมโตลานในบานฟ้าชมวยหนึ่งอ่ะมโตเหม่งเหม่งเรียบร้อยนี่มานมปังพีเอ็มมาไปประมุขกับไปนี่เรียบร้อยนี่บ่านี่บ่านี่บ่าถ้ามีช้างลานเราเลยมองช้างลานอ๋อบ่ามองชิดใส่วิญญาณไม่มุ่นมองวิญญาณไม่ได้มองไอ้ประมาณที่แต่ยังจอบ้าเหมือนเดิมแล้วส่งกล้องมามือตื่นยังไงบ่าไปบ้านลานมาเราพิมโรบีโรบอทเนี่ยโรบอทเมาลิตัวลานยังไม่ได้ยังปอดเมาติดถึงลานยังติดถึงความพยายามเลยจิมรู้หรือก็สลับก็ยังไม่ได้จะเป็นบ้าช่วยไงอ๋อแต่คือกอดมาเตยมาก่อนให้แต่จนมันมาจืดๆนี่คือกอดมาบกลานี่โยบเลยยังอ๋อจังไม่ได้ทำมอสรอสอบตึกเนี่ยแต่บ้างมั้งเนี่ยมอสรอตึกเนี่ยสิบ่ามอสรอตึกเนี่ยก็แต่เราเป็นอะไรยังเรียบปอดมันพีบแล้วนะบ่บ่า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 เราเมย์นี่ก็เป็นลื่นเยอะนะบ่าบ่าบ่าเรื่องการโจมอลื่นจับปังละครกับบกลานนั่งจำบ่าบ่าบ่าโย่เจ้าไม่ได้ยิงปอดยิงเมียนไปสิโย่ไม่ได้เวทนะยิงไปสิโย่บ่าข้างบุญก็สู้ยังไงบ่าปริมิตนี่คือมาจากตะกงลานนะฮะให้กดอบานโปรดนาเต้นปริมิตบ่าให้นั่งได้ยังไงยังไงต้องยิงจำมือข้างสมัติเกิดจุ่มเลี้ยงลูกหนึ่งพุกกาบอกสายจูนก็โดยที่โรคจำนวนข้อหนึ่งเต้า
บ่าแล้วนี่คือยังเคยทำบอมบอสมัติเกจไปชิมเซ็ตคือสมัติเกจไปจราจรกล้องหนึ่งแคบมารวมมีนกล้องนั่งรีอาวุธหัดแคบฟังได้ยังเหม็นๆคือบานโจรวมบ่าน้อยนะประสาทคือเน่าเพราะจอบกายประกับเลยมันพอยืนทางกายประกับอันนี้ก็หาตะปุ่มบ่ฮูดบ่ฮูดโอมเบิลมาสังกัดโอมเบิลกล้องเรฟอนแคมทีมเจยิงบ่าไม่ไม่เราบักเลือนนักบ่าส้มลูกครูเนี่ยครูเมตตาช่วยดักเตือนนะกระนรมเลือกพ้องบ่าออกก้นบ่ากับปูลุงเช็ดบ่าบองฟรอกปูลุงเช็ดนี่จะกองลานได้ไหมของกองแม่แล้วนะพอสร้างกันได้เนาะมาได้สร้างละเจอมันตัวสร้างละเนาะสร้างละตัวสั้นมาเชิงเตนะมามันท่าท่าซอสลากระดอยมันท่าลูกครูเนี่ยครูกระดอยมันท่าปองโอเต้เนี่ยนากระดอยปริมดมาโซเมตามีนกาปรองบุญยัดอวยบานพ่วงมาจุบุรีกาทั่วดับเนื้อบาดยังเคยท่าเซอร์แต่ริ้งรองท่าแต่ร้องนะปริมดบาดจงกาลายังบุญยัดไฮนุกีโมกับมีนบาดจงกาลากีบาดยึดยึงเลื่อนบกเกอกับมีนบาดบาดยังจอมคือมีนครบไอสันท่ามาครบสันท่ามครบครบเดทาครบบาดครบครบเพียบดับร้องนะปริมดบาอิสามัยอิสาอิสมัยเอ้โอ้หรอบาเซตื่นแมนบาคือมุดนี้มันได้คือมีนกุฏาจราจรมุยบางการลางโรเวียงลานนี้บาโรเวียงลานทัวริสบาพนมเป็นเอ็มมาไปกับมุยมาไปไปนี้จะมุยนึงปากมาโตจะมุยเวลมาโตเวลบาเด็กเปียสละเลยคอโมไอ้ยังอัดดังท่าเนี่ยนาเข้าเนี่ยนาเราได้ปริมดบาตามเปียสนใจหรือว่าหมาจ่าล้านคือทาล้านกระริบบอดให้ป่ะมอโต้หนึ่งล้านคือสอบจุดเนี่ยก่อนแต่มอโต้ก็ลื้นอันนี้ก็ตามเปียสนใจบอกว่าได้นะป่ะเปรย์มัดป่ะยังไงจะได้นั่นคือเชียร์ตุนตีบอกว่าปอมอสมัติเกตป่ะจุ่มนี้ป่ะข้างจะได้จ่อได้ลงมือจุ่มนี้หนึ่งมือปอดสอดทัวร์กาสังกอนี่ป่ะนักสกอตเมย์หนึ่งคนบองอ่ะเชื่อใจอ่ะทำไมไม่ยิงสกอตชมูกันเองผมอาเต็มมาสกอตชมูกันเองอาเต็มดังอ่ะตัดยานกับนกุ้งนาเต็มหมดนะบ่าบ่าออกคนมาปริบทสมัยเชื่อใจพ่อปู่โดยชาแต่บ่าโดยจีเนี่ยภูมิโอมบาลินแต่เดตินะปริบทแต่ยิงอ่ะเต็มมาสกอตชมูเต้โดยชาแต่คนทั้งคือหลบคนบัดปองสวาได้จำลองนะปริบทบ่าเชื่อใจเชื่อใจดาวปริบทมันถ้ามองมามองกับมวยตามสร้างของมวยได้ไวมาเมามันมองกับมวยสร้างนะมวยนี่มามองนะมันดับตัวบ่าคุณแม่เราชิมมาโตเรือนนะบ่านั่งไงบ่าปริมัดฉันเตะมีนแต่ยืงเตะงอคืนเตะบ่าโจรูมบ่าประมุ่ยยักต่างงอคืนบ่าย่อมก็สังเกตเคยทายยืงชี้ชี้คุณแม่เราเวชิ้นเรือนเรือนแม่บ่าชิ้นเรือนนะบ่าหายชิ้นแซนออกไปแต่บ้านเราแต่ทายชิ้นโซรามาเยอะนั่นคือตั้งแต่บอกมาแต่ห้าวเรือนร้อยบ่าเชิงเตะบ่ายืงปริยัดต่างงอคืนบ่าบ่าสมัยตามีนกาประมุ่ยยักต่างงอคืนปริมัดบาเตียงกาพัวดำเนาเดกาเบอร์บอลมาโต้ร้อยเบอร์บอลลานก็ร้อยเปรมิดบาคือไปยักไปยังจุดแคปเฟ่สะอาดยึดเบอร์ลานยืดยืดได้ด้วยไปยักได้ก็เบียร์หมดจนยืดก็เบียร์ได้ไปคลายยืดไอ้แย่ยืดไอ้นั่นกูชิสโก้มาเลยอัดจอลมาอัดจอลปีอัดจอลปีเนี่ยชีอัดจอลปีเนี่ยชีบ่าเมนคอมพอลเดลเลอร์ในนามเนี่ยดิบาประเทศก็ชีเลื่อนให้บาจับฟรังก์เหมือนเดิมบาไก่ต้นบ้ามาเจ้ามาโตระบบทุนออกเรียนหน้าบาปูบ้าระบบทุนนั้นเป็นเม็ดคือระบบทุนมาเต้นคือตอนนี้คือตระบังโยตุสกรุงและเอ็มทีเป็ดได้ประลานกองล่างกองเรียกว่าหักแคบนะเป็นเม็ดบ้าตอนนี้คือลานเครดิตถุงเงินลุ่มบ้าให้เครดิตปัดโจทย์ให้ไม่นั่นคือกับปัดโจทย์ขนมบรรทุกโจทย์บกวดนะเป็นเม็ดบ้าคือกับเรียกปัดโจทย์ให้ถึงแต่ยังอัดดังไทยยังไม่ยังมาเก่งจำมือสมัติเก่งลูกเช็คมือกล้ามร่าท่านในนาข้อในนาเคราบ่า
จนในจนรกรุกคือตราบานโยเตาสกรุงนมตีไปไทยบ้านี่เรียนบัดนี่มาโตเนี่ยติดตำรองนั่งเรียนบัดนี่บ้านี่หาสบายคลายจะตกว่ะมันนั่งจะบักลื่นบีบนาเตะบักเกิดมีนเปี้ยมูให้นั่นมูลังดักเราก็ปัดกดเลยนะบ้านมาก็มาแล้วก็ปัดบ้านี่มาโตนั่งเรียนบัดนี่คือมาโตบ่าสมเมตตามีการประยัดบ่าจีบเซ่ออกุ้งมาได้เดมิ่งโกนบ่าจีบเซ่ออกุ้งมาได้เดมิ่งโกนนะเปรมิตรบ่าเดมิ่งโกนนะเดมิ่งโกนปรกโกนใส่บ่าสมเมตตามีการประยัดบ่าจุยแนนอมพ่อบ่าจีบเซ่โดนเราบนโจชันเจนนี่บ่าคือสมเมตตาแนนอมโกนบ่าออยเปี้ยมุสวัตพีบบ่าจีบเซ่คือเปี้ยมุสวัตพีบบ่าให้มาสมวังกบเบิกบ่บ่าหน่อยหน้าบ้องบ่าอาก้าเยอะบ้องสปีนมันบ่าวบ้าคือเราคังกรอมมั้งประเดี๋ยวมัดยืนจ่อตรองจุดน้อยจะเปล่าบ่หุ้นเปล่านั่นไงบ่หุ้นนั่นไงเปล่ากายประกอบประเดี๋ยวมาพูดอยู่ในทางกายประชมกรอมมารวมโลกให้จะปีบตัวตัวนี้น่าจะกล้าบ้าคือบทสนามหมอบทสนามหมอคือยังเคยอย่างนั้นเปล่าสุดตองนึงบ้าคือกรุธาจะได้จ่อรูปยังมาโตเวฟมาโรยมาไปพรำไอบ้านี่ได้มีสระเลนเนี่ยแคมราคุมเมินมาบ้าโซนแบบเปิลมวยเจ็บแบบเปิลก้าวแบบบุญบ้าไม่ติดทางมุกแต่มาร้องนะเพื่อนมัดบ้าจำได้ยังไงมาจ้างแล้วก็โป๊กบ้ามุกคอมบ้าโป๊กไปร้อยชิมเพื่อนมัดให้อันนี้กดเปี่ยมมูพอนะเพื่อนมัดบ้าอันนี้กดเปี่ยมมูบอสนายจิกัดอัดเปี่ยมมูวิ่งคือจับแต่มาร้องนะเพื่อนมัดบ้ามาโตอัดคนตีดบ้าปูแอลดันเต้บ่าบกหน่อยหน้าบองซานเกาะวิริยะพดบ่าคือบกนครมาเปล่ากายเปรกพูดอยู่ในทางกายเปรกก็ปริมาณอันนี้ตรองอย่างน้อยภูมิโอมอาพบหุดบ่าบุหุดโอมเบิร์บ่าสังกัดโอมเบิร์ตรองใครของข้างดิมใจบ่าเจเจส้มมิตรามิตรกาพระมิยาบาลปูนาปริมาณนะบ่าส้มชุนโปบ่าขณะการบนจุดสามทำไมจันนี่คือส้มมองโอนเฟิร์มนาบาลสกสานบ่าสงสบายตรุสวัสดิพิบครุกรุกเลนนะปริมาณมาเลยในบองปะเทียนได้จำรู้ไม่จุดควายพี่อาบองบองอ่ะบางยี่เจ้งอ่ะชุดรุกรุ่มไม่ไม่ยืงอัตเตอร์มันสโตรอัตยานก็ได้เหมือนเนี้ยมั้งให้ก็ในปีนี้ก็ยืงอัตเตอร์หนึ่งในนาข้าวในนาตราได้เหมือนเนี้ยมั้งมาออกก้นมาให้ออกก้นมาจะพูดอลบองสมัครเกิดมาคือจิตใจคือสมัครเกิดจะราจอกร้องบาคือเรียนโลกในสมัยนี้คือแต่บาฮาปานช่วยสมรู้ฮากระโดดเชี่ยวมาต่อคือยังเคยทาจับใจให้กับบานรีบจอมมาวัวเป้งมาจูนบอมโอนยืงแต่กำปองแต่ชุดรถหนักนี่แต่ขนมการนี้ก็เชื่อมบ้านบองซาจูนโปบองพระบางตัวบานสกปรกอ้อมาจบเจ๊กรบเกลี่ยการงี้ให้ผู้ดำเนินเมียนสวัสดิ์เพียบรุกรุกเงี้ยบ่าขอบคุณบ่าคนเนี่ยเมาฉลองแดนสุดใจบองซาป้าสุดใจบองบาร์มอลีซีออมมอโต้มาจ้างมอโต้บาร์บองมอโต้ออดปนจังบริจับออดบองโยตบานได้เปรมิดบาร์ปูไงนึงบริจับมูออดจับบาร์ไงนี่คือจับใหญ่จอมเท่าไงนี่บริโนกรุบจุ่มโจยนะเปรมิดบาร์ชีมอโต้คือเราเปี่ยมูสวัสดิ์พิบดักกระลึงดักเอตรัมเท่านะปลาเล็กปลาเอกเจกเจาะไอ้ดักหมดตรัมนะบ่าเมียนออดเลยนะบ่าจีนใส่คือไงนี่ตำรองนะบ่าคือเคยครุบจอหล่อหอกมาบ่าจับบ้านคือโลกมันเทอไอ้เจ้คือเป็นในบังเรียนบ่าบ่าเพราะว่าวังในปีห้าสับตำรอยบ่าให้จีนใส่เนี่ยเพลบักมอสบ้านก็คือสตาบ่าแต่จับบ้านสตาปีในไงอันนี้ตามยมใหญ่นะทางบริขิมดังใครไปยังมาดังไงโอ้บาลปูสโรยบาจุ่มเรียบซ่วมบาตะปูสโรยก็จีบุลิจราจอมุ่ยในนักประการดึงใจยืมบาอัดดัดบุลิบาเต้านัดดัดลิ้นที่ไหนปูสโรยบานี่ปูต้องอะปูสโรย
นี่ยผู้ซอยเนี่ยทิมซอยเนี่ยใน USA ขย่มก็มีได้เนี่ยอเมริกา USA อเมริกันนี่นี่นี่ขย่มผู้ซอยบาผู้ซอยผู้ซอยนี่ก็ทับจับมุกจับมอเตอร์ขย่มแต่ผู้ซอยบาการบอสอาจีมอเตอร์กระจายออดบนนี่จับขย่มแต่ย่อยนึงแต่ไอ้เนี่ยภูมิเนี่ยไอ้ก็ได้จับมาจับเต้าบ่าออยจิ๋งจ่องใหญ่ตาออยลุยเด้อมั้ยอ่าหมดซินจิ๋งจ่องพลึดหมดบ่าหมดซินจิ๋งจ่องพลึดหมดผู้ซรอยบ่าบ้องสะอาดบ้านอังเปาเนาบ้องโอ้ฆมีแต่นาออยខ្ញុំទេมาลีซีออนี่สิคึมบ่อบลีบลีนี่โชว์แอปแอปก็ได้ใกล้ลูกกับออยได้คอมโชว์จําថ្ងៃออดเคยออยบ่าปริมัดบ่าวโพดได้มีอังเปาแก่บ้องสะอาดพ้องนะบ่าบกดอนได้ดิโอ้นี่บกดอนได้แต่นะเป็นมึดนี่บกดอนได้แต่นะเป็นมึดนะบกลังกับปดบ่าหมอนี่เวมันนั่นสิโมปิดาแก่กะปดนิสัยอ่ะปริมัดบ่านิสัยอ่ะบ่าหมอมาคนนมซ้อมบกปกในลังปองนี่บ่าสอดแต่นิสัยอ่ะนึงบ่าเนี่ยฝ่ายเนี่ยเรื่องชิมอ่ะบ่าสมัยบ้องสาสีสงีบองสมเลยปูโดนจังมิสเตอร์ตอนยอมอัดดังแน่ไม่บันเราโดสมเลยจังโมปิตูสับต่ออย่างบ่าอัดดังทำอย่างไม่บันที่จีสมเลยยอมโดที่จีสมเลยบ่าสมเลยวอลหรือวอลจังฟ้าพวกนี้เนี่ยแต่โมปิตูสับตรีมันยอมจ่อจากต่างสมเลยจะน่าหรือวอลไหมนะโกนทำไมโจโจ้ยังปกปิดเปิ้ลด้วยสมเลยนะฮะมือจีกองไงมือพยักพยักพ่อปนบักเวทเวชระนึกว่าอัพสกวาลเต้แต่วิจีฮะบ่าวิจีกองวิจีฮะวิโจลานกันแล้วเนี่ยเทิมดังไอ้นึกเงี้ยลังจังประกาศจีเซ่เราวัดสวายจังเนี่ยบ่าจีไซพระประเดิมเนี่ยจนรกรู้ยังเต้นดังสกอลตาญาณแต่ก็หน่อยนาทั้งนี้ประเดิมบ่ามีบ่อปูนาปริมณนามีอังปาวมีฉับชายงามหาบ่อสาพองเอ้ยมีได้หอบเด้สงสัยแต่โทรศัพท์ทำไมจังให้บ่อสาออกเด้มาลีซีออแม่นเด้โทรศัพท์นี่ก็จ๊ะแอนั่นบ่าสุกิมกันนอนาปูบ่าโนบหูดปริมณอันนี้บหูดอ้อมมาแล้วพูดออกประกาศบ่ปูมั้ยบหูดกรอยกายพฤกบาโนโลติใบสกัดโอเมลกรองสรีสพนการเตรียมใจนี่ประวิตรบาปออกุนไงเนี่ยไปคลายยังกี่หงมกเยอะๆดังแผ่นหน้าเนี่ยอ้วกของสาลานโตรีคือบอลนู้นลานสะสมลานหนึ่งครั้งหรอสะสมลานหนึ่งครั้งนี่สะสมตัวมาเหมือนเมียในแต่บ่ปองกะปองมุกปองหมดชิมนะมาบ่านั่นจ้าพี่ตาเยอะมั้ยโอ้โหมีประมิตรสาแต่บ่สาสังหาแกนี่น่ะเนี่ยปูนี่ก็สังหาน่ะบ่าเจนซี่น่ะมิสเตอร์ทอนปูลายក្នុងกรรมธีเอ้ยบ่าปงลายนี่กรรมธีกรุณาจราจรประมิตรบ่าเปคลายึงใหญ่เลยสบายสบายติ๊กเจ้าว่าบ่าปทุอรมบ่าเปคลาบ่สานใหญ่ตาให้ดูชูดจังบ่าจังก็นะประเมิดบ่าเปบ่สานใหญ่ตาให้เจ้ามีเป็นกำมันเด้อใจบ้านช่วยฉลองบ่าเกอกำมันเด้อก็ยิงนึงไฟบ่าเชียงฟองบ่าก็ได้แต่บ้องคืออามุนี่บันติคือมีกรณีคือลักษณะจราจรระหว่างมอโต้นี่ประเมิดนี่มอโต้เวลนี่นะประเมิดบ่าป้าชมวยนึงลานทัวริสบ่าลานทัวริสนี่ไปติ๊กบ่าโตรีนี่คืออันมีไอ้เด้โตรีนี่คือบ่าตัดบ่าตาแกจอกสตําบันติกแกจอกชเวงบันติกบ่ามอเตอร์บก1ล้านให้บ้านบรรดาลอยบ่รอมะเนี่ยได้ก็บ้านเบิกบ่อมอเตอร์นี่คือชื่อยุบสัตว์บ่าสศาลาคือบ้านบรรดาลอยสมรสบัดบ่องสวารได้จําเราได้ประเมิดให้ใบมุกใบมดบ่าบักนายเด้อบ่าประเมิดบ่าไม่ไม่ออกคนมองดาวแตงจะพร้อมปูรมีนนอตเตอร์แฮกกาบ่าออกคนนะประเมิดดอรักนาบอกโอนมาลูกชุบเจ็ดตะมุ้ยที่คือสมบกโอนเลยตาจุยลาจุยเสียพอนี่ฮะลานในบ้านพกบ่าป้าจุ้ยหนึ่งไม่ไม่นะประเมิดนี่บ่านมปิงปีเอ็มมาไปกับมุ้ยมาไปไปนะประเมิดมานี่กินจ่อวีดมาอยู่ที่นั่นประเมิด
บ่ายืนกอดดึงทำไม่ได้บ่าบ่าตามาจ้าลานนี่คือบ่าบ่าสายไม่ไม่ทำบ่งเอ้ยบ่าอาเขียวโมบสอบที่เคลียร์ที่ก็ประเทศน่ะไปยืนรีบบอดโมนึงก็เลื่อนโมก็จับเราจนบกมังมองฉันก็เป็นเหมือนฉันมาทายยืนพร้อมกับญาติของเนี่ยจุ๊บไปข้ายืนกับญาติท้ายนั่งเมนบอกก็ทำเนี่ยลานแช่แต่ข้อเท่านั้นเป็นเหมือนบ่าเมนบอกก็ทำเนี่ยลานแช่แต่ข้อบ่าหรือก็เนี่ยประตูแช่แต่ข้อแต่อันนั้นเวียก็หลายยืนกับญาติของเนี่ยเป็นเหมือนเนี่ยก็ได้นี่เคลียร์ลานในคะแนนในที่บอโจ้ที่คะแนนที่โมบิโนบ่าคะแนนโมบิโนมอสธรรมดาโมบิโนต้องบอโจ้เนี่ยเตี้ยกดบ่าฉันก็เป็นเหมือนเราไปจังตอนนี้มาโตในเลี้ยงใช่ไหมเนี่ยบ้าเอ้ยเป็นมันเองใบนี่เนี่ยใบนี่อะไรนี่บดนี่เนี่ยเยี่ยกรองนี่เนี่ยบ้าบดจังมองอ่ะเรานี่คือเนี่ยตลาดนี่ไงเนี่ยดับมาโตเต้าเนี่ยบ้าคือดับเต้าห้อยเป็นมันเองบ้านอมนาสิงห์คือเอาโลติใบอะไรมาชอบไปกายปรึกมกใบกรอยกายปรึกบ่ากรอยติกรอยอะกายปรึกโลติใบไปมัดบ่าเนี่ยเรานี่ลานในปากเรียนอะไรกดดักเต้าอะกดดักโยเต้าอัติกามาดักเต้าอัติกากรองเสร็จทุกคนมาดักเต้าดำใบหนึ่งดอกทรายตามเต็มที่ปั๊บอันนี้อัดบัดเองก็บ่าทำไมได้ประโยชน์ได้บ่ามีนานาจะจ้องปากพี่ที่เพื่อไม่เพื่อปากละให้ยังทำไมบ่าให้อะไรกันท่าโซยะบ่าโซยจนโซยะบ่าในหน้าบ่าโปรฮะเกมมิ่งสิงห์ฮะนอกรอยกลายเป็นโลตีใบปริบัติอันนี้คือบ้านจบ